Hello viewers, myself Dr. Sri Krishna, consultant pediatrician for last 25 years from Hyderabad. ఇప్పుడు మనం పిల్లల్లో చాలా కామన్గా వచ్చే జబ్బు అదే దగ్గు. సో దాదాపుగా దగ్గు రాని పిల్లలు అంటూ ఉండరు. ముఖ్యంగా మన దేశంలో 6 నెలల వయసు నుంచి 3 ఏళ్ల వయసు వచ్చేదాకా దాదాపు ప్రతి నెల ఒకసారన్నా జలుబు, దగ్గు, దాంతోపాటే కొంచెం జ్వరం రావడం అనేది చాలా సహజమైన విషయము. ఇవన్నీ కూడాను వైరల్ ఇన్ఫెక్షన్కి సూచనలు. అంటే 6 నెలలు దాటిన తర్వాత దాదాపు నెల 2 నెలలకు ఒకసారి కాస్త జ్వరంతో పాటు జలుబు, దగ్గు వచ్చినట్లయితే అది వైరల్ ఇన్ఫెక్షన్కి సూచన. ఈ వైరల్ ఇన్ఫెక్షన్స్ అనేవి మన దేశంలో చాలా కామన్. సో ఈ చిన్నప్పుడు ఈ పదే పదే ఈ వైరల్ ఇన్ఫెక్షన్స్ వచ్చిన వాళ్ళు ఒక రకంగా ఇలా పదే పదే రావడం వల్ల వాళ్ళు ఈ పిల్లలు ఇబ్బంది పడి ఆ సమయంలో సరిగ్గా తినలేకపోవడము, కొన్నాళ్ళు వాళ్ళకి వీక్ అవ్వడం అనేది చూస్తూ ఉంటాము. ఆన్ అదర్ హ్యాండ్ చిన్న వయసులో ఈ రిపీటెడ్గా ఇవి వచ్చే ఈ ఇన్ఫెక్షన్ల వల్ల వాళ్ళ ఇమ్యూన్ సిస్టమ్ అనేది అంటే రోగ నిరోధక వ్యవస్థ అనేది గట్టిగా బలంగా పుంజుకుంటుంది అని రకరకాల రిపోర్ట్స్ కూడా చెప్తూ ఉన్నాయి. కాబట్టి ఈ వైరల్ ఇన్ఫెక్షన్స్ అనేవి పిల్లల్లో కామనే, దాని ద్వారా వచ్చే దగ్గులు కూడా కామనే అని తీసుకోవాలి. అయితే ఈరోజు ఈ దగ్గు అనేది ఎందుకు వస్తుందో తెలుసుకుందాం. అసలు ఈ దగ్గు కేవలం ఇన్ఫెక్షన్ వల్లనేనా అంటే కాదు. అసలు దగ్గు రావడానికి ముఖ్యమైన కారణం ఏంటంటే మన ఈ గొంతు లోపల అంటే ఇక్కడ ఫ్యారింక్స్ నుంచి ఈ శ్వాసనాళం అనేది ఏదైతే ఉందో ఈ శ్వాసనాళం ఇక్కడ మనకి లోపల ఫ్యారింక్స్ అంటారు. తర్వాత ఇక్కడ లారింగ్స్ అనే ఉంటుందంటే మన ఈ వాయిస్ బాక్స్ ఇక్కడి నుంచే సౌండ్ అనేది వస్తూ ఉంటుంది. లారింగ్స్, ట్రేకియా అని తర్వాత ఈ కింద, ఆ తర్వాత ఇట్లా కిందికి వెళ్ళే శ్వాసనాళాలని బ్రాంకస్ అంటారు. ఈ లారింగ్స్, ట్రేకియా, బ్రాంకస్ అనే ఈ శ్వాసనాళాల్లో ఏదైనా ఒక వస్తువు మనకి సరిపడని వస్తువు లోపలికి వెళ్ళినప్పుడు వెంటనే దాన్ని బయటికి పంపించేసి మన లంగ్స్ని కాపాడాలి అనే ఒక రకమైన చక్కటి వ్యవస్థనే ఈ దగ్గు. అంటే ఈ దగ్గు అనేది మన గొంతు లోపలికి ఏదైనా మనకి పడని వస్తువు అంటే జనరల్గా పడని వస్తువులు అంటే ఏముంటాయి అంటే జనరల్గా బ్యాక్టీరియాలో లేకపోతే వైరస్లో ఉంటాయి. అవి లోపలికి వచ్చినప్పుడు వెంటనే మన రోగనిరోధక వ్యవస్థ అలర్ట్ అయినట్టు అయిపోయి దాన్ని బయటికి పంపించేద్దామని విపరీతంగా దగ్గుతుంది. ఈ దగ్గడం వల్ల ఈ లోపల నుంచి గాలి బయటికి వచ్చి ఆ స్పీడ్లో ఆ వైరస్ కానీ బ్యాక్టీరియా కానీ బయటికి వెళ్ళిపోతూ ఉంటాయి. అయితే ఇవి బ్యాక్టీరియా వైరల్ ఇన్ఫెక్షన్స్ మాత్రమే కాదండి, ఈవెన్ ఏదైనా దుమ్ము, ధూళి లాంటివి వచ్చినా కూడాను ఈ జరిగే అవకాశం ఉంటుంది. కాబట్టి దగ్గు వచ్చినప్పుడు ప్రతిసారి కూడాను ఏ ఇన్ఫెక్షనే వచ్చింది అని ఇట్లా యాంటీబయాటిక్స్ తీసుకోవడము లేదా పవర్ఫుల్ దగ్గు మందులు తీసుకోవాల్సిన అవసరం లేదు. ఎందుకంటే ఈ రెండే కాకుండా రకరకాల అలర్జీలు, దుమ్ము, ధూళి, ఏదైనా కెమికల్ డస్ట్ వచ్చినా లేకపోతే రోడ్డు మీద వెళ్ళేటప్పుడు ఇంత పొగ వచ్చినా కూడాను అది వెంటనే ఇక్కడ ఉండే గొంతుని ఇరిటేట్ చేయడం వల్ల దాన్ని బయటికి పంపించే ప్రయత్నంలో దగ్గు బాగా వస్తుంది. కొంతమందికి పెద్దవాళ్ళకు కూడాను రోజు రోడ్డు మీద ఎక్కువగా తిరిగే పనులు వాళ్ళలో ఉంటారు. వాళ్ళందరికీ కూడాను కాస్త డస్ట్ ఎక్స్పోజర్ కాగానే బాగా దగ్గడము లేదా ఆ రోజు సాయంత్రము రాత్రంతా కూడా బాగా దగ్గుతూ ఉండడం అనేది చూస్తూ ఉంటాము. కాబట్టి ఏదైనా ఇన్ఫెక్షన్ కానీ లేదా ఏదైనా డస్ట్ లేదా అలర్జీ వల్ల కానీ ఇక్కడ గొంతులో ఏదైనా చేరినప్పుడు దాన్ని బయటికి పంపించే రక్షణ ప్రక్రియనే ఈ దగ్గు అని తీసుకోవాలి. కాబట్టి ఎవరైనా దగ్గుతూ ఉంటే దగ్గుని ఆపడం కాదు, దగ్గు కారణం ఏంటో తెలుసుకొని ఆ దానికి తగిన చికిత్స అనేది ఇప్పించాలి. మరి రకరకాల దగ్గులు ఉంటాయి. ఎలాంటి దగ్గులు ఏంటి, ఎందుకు ఉన్నాయి, ఎన్ని రకాలని చూసినట్టయితే మనం బ్రాడ్గా డివైడ్ చేసుకుంటే ఈ దగ్గుల్లో జ్వరంతో పాటు వచ్చేవి కొన్ని, జ్వరం లేకుండా వచ్చేవి కొన్ని. జ్వరంతో పాటు వచ్చినప్పుడు అది జనరల్గా ఏదైనా వైరల్ ఇన్ఫెక్షనా లేదా బ్యాక్టీరియల్ ఇన్ఫెక్షనా అని ఆలోచించాలి. ముఖ్యంగా
కఫం బాగా వచ్చినట్టయితే, అంటే బాగా స్ఫూటం అనేది వచ్చినట్టయితే అది జనరల్గా బ్యాక్టీరియల్ ఇన్ఫెక్షను. దానికి మనం ఇక్కడ బ్రాంకైటిస్ అని కానీ, అంటే ఎయిర్వేస్ ఇన్ఫెక్షన్ కానీ, లేదా లంగ్స్లో నిమోనియా కానీ ఉండే అవకాశం ఉంటుంది. అది బ్యాక్టీరియల్ ఇన్ఫెక్షన్ వచ్చినప్పుడు కఫం బాగా వస్తుంది. అలా కాకుండా డ్రై కఫ్ అంటే జస్ట్ కంటిన్యూస్గా దగ్గు తెరలుగా వస్తూ ఉంటుంది. ఆ దగ్గు డ్రై కాఫ్ వచ్చినట్టయితే అది వైరల్ ఇన్ఫెక్షన్ కానీ, లేదా వేరే ఏదైనా డస్ట్ వల్ల వచ్చిన అలర్జీ అని కానీ తీసుకోవాలి. అలాగే జ్వరం లేకుండా కూడా చాలామంది కూడాను రాత్రంతా దగ్గుతూ ఉంటారు, లేకపోతే పర్టికులర్గా కొన్ని సీజన్లలో దగ్గుతూ ఉంటారు. పర్టికులర్గా చలికాలంలో కానీ, లేదా నైట్ టైం రాత్రిపూట కానీ, లేదా ఒక పర్టికులర్ ఏరియాకి వెళ్ళినప్పుడు చాలామంది ఇళ్లలో ఇప్పుడు దోమలు ఉంటాయి కదా అని చెప్పి దోమల మందులు వాడుతూ ఉంటారు. వాటి వల్ల కూడా సన్నటి దుమ్ము అనేది, ఎందుకంటే దోమల మందుల్లో కూడాను ఒక సన్న కెమికలే అది కూడాను ముక్కు ద్వారా గొంతు ద్వారా లోపలికి వెళ్ళి విపరీతంగా ఒక పడుకున్న గంట లోపలే దగ్గుతూ లేచిపోతూ ఉంటారు. కాబట్టి ఇది ఇట్లా పొడి దగ్గు జ్వరం లేకుండా పదే దగ్గుతూ ఒక పర్టికులర్ టైంలో వస్తుంది, లేదా పర్టికులర్ నైట్ టైం వస్తుంది, లేదా పర్టికులర్ సీజన్లో వస్తుంది అన్నట్టయితే అది అలర్జిక్ కాఫ్ అంటారు. ఈ అలర్జిక్ కాఫ్లలో ఒక రకమే మనము ఆస్తమా అంటాము. అంటే ఆస్తమా అనగానే చాలామంది పిల్లల్లో ఆస్తమా వస్తుందా, ఇది పెద్దవాళ్ళలో రోగం కదా అని అనుకుంటారు. కానీ ఆస్తమా అంటే ఏం లేదండి, బయట నుంచి ఏదైనా అలర్జీ ఉండే వస్తువు ఏదైనా లోపలికి వచ్చినప్పుడు మన ఈ శ్వాసనాళాలు సన్నగా కుంచుకుపోతూ ఉంటాయి. అంటే పెద్దగా ఉండి గాలి రావడానికి పోవడానికి వీలుగా ఉండాల్సిన శ్వాసనాళాలు అవి కొంచెం చింపిపోతే చిన్నగా అయిపోతే వెంటనే మనకి ఉక్కిరి బిక్కిరి అయిపోయినట్టయిపోయి దగ్గు వస్తూ ఉంటుంది. కాబట్టి ఈ పొడి దగ్గు జ్వరం లేకుండా వచ్చినట్టయితే మన దేశంలో ఎక్కువ మందికి ఇది అలర్జీకి సంబంధించినది, అంటే ఆస్తమాకు సంబంధించింది అని తెలుసుకోవచ్చు. ఇంకొంతమంది పిల్లలకి పడుకున్నప్పుడే వస్తూ ఉంటుంది. అంటే పడుకున్న అర్ధగంటలో వచ్చింది అన్నట్లయితే అది చాలామందికి తిన్న వెంటనే పడుకుంటారు, తిన్న వెంటనే పడుకుని అది బాగా దగ్గి వాంతి చేస్తుంటారు. అది ఎందుకు అన్నట్టయితే తిన్న వెంటనే పడుకున్నప్పుడు చిన్నపిల్లలకి ఈ పొట్టలో ఇంకా ఈ డైజెస్టివ్ జ్యూసెస్ అనేవి ఉంటాయి, అలాగే లిక్విడ్స్ పాలు తాగి పడుకుంటారు. ఆ లిక్విడ్ ఇట్లా వెనక్కి వస్తూ ఉంటుంది పడుకున్నప్పుడు, అది వచ్చి ఇక్కడ గొంతు దగ్గరికి వచ్చి ఇరిటేట్ చేస్తుంది. అందుకనే రాత్రిపూట ఎక్కువ ద్రవ పదార్థాలు పాలు అలాంటివి ఎక్కువ తీసుకోకూడదు. ఆ తీసుకుని వెంటనే పడుకోవడం వల్ల వాళ్ళకి ఇవి మళ్ళీ దగ్గు వచ్చి ఇక్కడ గొంతుకి ఇబ్బంది అయ్యే అవకాశం చాలా ఉంటుంది. ఇలా రకరకాల కారణాలు అనేవి ఉంటాయి. రకరకాల కారణాలు ఈ దగ్గు రావడానికి ఉన్నట్టే రకరకాల చికిత్సలు కూడా ఉంటాయి. కాబట్టి నేను చెప్పేది ఏంటంటే రకరకాల కారణాలు ఉంటాయి. కాబట్టి మీరు ఎప్పుడు ఆ పాత మందులే ఇంతకుముందు డాక్టర్ ఇచ్చాడు కదా అని అవే మందులు అవే వాడుకుంటూ ఉండకండి. ఖచ్చితంగా దగ్గు వచ్చినప్పుడు ముఖ్యంగా పిల్లలు ఇబ్బంది పడుతూ బాగా వాంతులు చేసేస్తూ ఏమి తినకుండా ఉన్నట్టయితే, లేదా జ్వరం వచ్చినట్టయితే, లేదా ఆయాసం వచ్చినట్లయితే వెంటనే డాక్టర్ చూపించుకోవడం చాలా మంచిది.